మెదక్ జిల్లా టేక్మాల్ మండల పరిధిలోని హసన్ మహమ్మద్పల్లి గ్రామంలో 5వ విడత పల్లె ప్రగతిలో భాగంగా మొదటి రోజు గ్రామ సర్పంచ్ లావణ్యారెడ్డి అధ్యక్షతన గ్రామ సభ నిర్వహించారు. పల్లె ప్రగతి కార్యక్రమంలో భాగంగా అర్థహారం మొక్కలు నాటే కార్యక్రమం ద్వారా మన ఊరు పచ్చదనంతో కదలాడుతుందని, ప్రతి ఒక్కరూ ఇంటి పరిసరాలను పరిశుభ్రంగా ఉంచుకోవాలని కోరారు. ఈ సమావేశానికి టేక్మాల్ మండల ఎంపీపీ స్వప్నారవి హాజరై మాట్లాడుతూ పరిసరాలను పరిశుభ్రంగా ఉంచుకోవాలని, మొక్కలు నాటాలని కోరారు. ఈ కార్యక్రమంలో మండల పార్టీ అధ్యక్షులు వీరప్ప, గ్రామ సర్పంచ్ లావణ్యారెడ్డి, పంచాయతీ కార్యదర్శి ప్రవీణ్, వార్డు మెంబర్లు, గ్రామ పెద్దలు, ప్రజలు తదితరులు పాల్గొన్నారు. విపరీతమైనటువంటి రోగాలు వచ్చి దౌర్భాగ్య బారిన పడి చనిపోయినటువంటి పరిస్థితులు. అయితే ఈ వర్షాకాలం కంటే ముందు మనం అందరం కలిసికట్టుగా ఉండి మొట్టమొదటి గ్రామ పరిశుభ్రత మీద కాన్సంట్రేషన్ చేయాలి. గ్రామం పరిశుభ్రత ఉండాలి అంటే ప్రభుత్వము మన ఇంట్లో ఉన్న చెత్త ఇటుపక్కకు అటుపక్క పచ్చదనం ఉండాలి. ఎందుకు చెట్లు పెడుతున్నారు పచ్చదనం పచ్చదనం అంటారంటే అందరూ సర్పంచులకు తోడుగా మీరు వస్తే మన మంచి ఆదర్శ గ్రామంగా దళిత బంధుకి ఇచ్చిన గ్రామం కాబట్టి అంత ఏ విధంగా మంచిగా ఉండాలని, పచ్చదనంతో ఉండాలని కోరి 5వ విడతలో మన మండలం మొత్తం మీద అన్ని గ్రామాలు పచ్చదనం మీద ఉండాలని, ఆదర్శ గ్రామాలుగా నిలబడాలని అనుకుంటున్నాము. మరిన్ని అప్డేట్స్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి.